여기 자주 오세요. 아, 그리고 아주 자주 저기 해야 되겠어. 아, 몰랐을 때는 못 오지. 놀라고 만들어 놓은 아, 진짜? 네. 아, 너무너무 좋은데. 여름에는 그 상추 그런 거 야채 많으니까 가져가셔도 되고. 아, 진짜? 네. 아유, 감사해요. 너무너무 좋아, 지금. 네, 여기 뷰가 좋아요. 오! 닭도 한 마리 서리해서 여기다 튀겨먹고, 아유, 그건 안 되고. 사실은요, 닭이 그럼 4마리인가 그래요. 저거 장닭이에요? 알 낳는 닭이에요? 알 낳는 닭인데 지금 아직 안 나요. 아, 왜? 닭이 한 20몇 마리가 있었는데 어. 습격을 당했어요. 야생동물에. 그래요.